བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이 라마께서는 다람살라에서 수계 수여식을 진행하셨습니다. 대통령 펜파 츠링은 티베트 행정부 이사회 회의를 주재했습니다. 프랑스 의원들이 티베트어 말살 우려를 제기했습니다. 유엔 인권 이사회에서 초국가적 단합 부대 행사가 개최했습니다. 일본 티베트 지지 그룹이 터키에서 연례 회의를 개최했습니다. 제네바 티베트 사무소의 대표가 이탈리아를 방문하고 리미니 관계자를 면담했습니다. 호주 티베트 사무소가 시드니 대학에서 중국과 티베트 청년 교류 행사를 주최했습니다. 스위스와 리히텐슈타인 티베트 공동체가 평화 행진을 시작했습니다. 주간 전망에서는 자비의 해 행사에 관련 소식이 있습니다. 3월 5일 달라이라마 성하께서는 다람살라 관저에서 기도 및 규메 밀교대학 소속 수계 희망 승려 54명에게 비구 수계 수여를 하셨습니다. 2월 27일에는 성하께서 같은 장소에서 63명의 수계 희망자에게 사미, 사미니 수계를 수여하셨습니다. 대통령 펜파 츠링은 지난주 여러 이사회 회의를 주재하였습니다. 2월 25일에는 티베트 행정부 복지협회 제41차 운영위원회 회의를 주재하여 최종 보고서를 채택하고 2025년과 2026년 회계 연도 수정 예산안을 승인하였습니다. 같은 날 달라이라마 성하 자선재단 제122차 수탁자 회의에도 참석하였으며 2월 23일에는 달라이라마 성하 종교문화협회 제98차 수탁자 이사회 회의를 주재하였습니다. 프랑스 국민의회 의원 샤를 드 쿠르송을 중국 정부 티베트 언어 문화 훼손에 대해 프랑스 유럽 외교부 장관에게 우려를 제기하였습니다. 그의 질의는 2026년부터 티베트 대학 입학 시험에서 티베트어를 핵심 과목에서 제외하는 정책에 초점을 맞추고 있습니다. 이에 대해 프랑스 유럽 외교부 장관 장 노엘 바로는 티베트 아동을 위한 유아 기숙학교 등 관련 정책이 티베트 문화, 언어, 종교의 전승을 위협하며 유엔 아동 권리 협약을 침해할 수 있다고 우려를 표명했습니다. 3월 3일 위협하는 민족을 위한 협회는 제네바 유엔 인권이사회 제61차 회기 중 초국가적 단합을 주제로 한 부대 행사를 주최하였습니다. 제네바 티베트 사무소의 틴리 추키 대표는 패널리스트로 참여하여 중국 당국이 티베트 내부 주민들에게 해외 거주 친척을 신고하도록 강요하는 등 초국가적 단합의 실태를 설명하였습니다. 또한 티베트인과 위구르 활동가들을 유엔 행사 참여 시 추가 심사를 받는 현실을 지적하여 국제적 공조 강화를 촉구하였습니다. 이번 행사에는 유엔 회원국 12개 대표 등 40명 이상이 참여하였습니다. 2월 중 일본 티베트 지지그룹은 도쿄 티베트 하우스 재판 사무소에서 연례 회의를 개최하였습니다. 일본 의회 티베트 지지그룹 사무총장 야마다 히로시는 제9차 세계 의원 티베트 대회 개최에 감사를 표하고 달라이라마 성하의 그래미상 수상 축하하였습니다. 회의에서는 티베트를 지지하고 성하의 환생에 대한 중국의 간섭을 규탄하는 결의안이 만장일치로 채택되었으며, 티베트 중앙행정부 정보관계부 사무총장 까르마 최양과 제왕 겔포 아리아 대표가 감사 메시지를 전달하였습니다. 2월 중 아리아 대표는 세계 위구르 의회와 일본 위구르 협회가 공동 주최한 도쿄 심포지엄 중국의 민족 지역 자치 제도와 위구르 학살의 실태에도 참석하여 티베트, 위구르, 남몽골 문제를 미해결 국제 문제로 인식할 것을 촉구하였습니다. 지난주 제네바 티베트 사무소의 틴레이 초키 대표는 이탈리아를 방문하여 리미니 주지사 자밀 사데콜브 박사, 주 부시장 겸 티베트 학자 기아라 벨리니, 멜리니아 로마냐 지방의회 의원 멜리스 파르크와 면담하였습니다. 틴레이 초키 대표는 리미니 시청에서 티베트 현황과 달라이라마 승하의 평화 활동 설명하였으며, 자밀 사데콜드 박사는 향후 협력에 대한 개방적 자세를 표명하였습니다. 2월 28일 호주 티베트 정보 사무소는 시드니 대학교에서 중국 티베트 청년 교류 행사를 개최하였습니다. 캔버라 티베트 정보 사무소는 중국 담당 연락관 다와 상무는 달라이라마 승하의 지도 아래 형성된 시민 우호의 유산을 이어가는 것의 중요성을 강조하였으며, 시드니 티베트 주말 학교 학생, 시드니 대학교 중국인 졸업생 등 20명 이상이 참석하였습니다. 스위스 리히텐슈타인 티베트 공동체는 3월 4일부터 10일까지 베른의 스위스 연방의회에서 취리히 주재 중화인민공화국 대사관까지 평화 행진을 진행하였습니다. 틴레이 초키 대표는 100만여 명 이상의 티베트인 아동이 강제 기숙학교에 처해 있으며, 2024년 한 해 만에 20만 명 이상이 강제 노동에 동원되어 있다고 강조하였습니다. 스위스 국민의회 의원 카타리나 프레리츠 후브르 티베트 민족 봉기 67주년 3월 10일에 전달될 메시지를 제공하였습니다. 자비의 해를 맞이하여 유럽과 인도 각지에서 달라이라마 승하의 삶과 가르침을 조명하는 교육 문화 행사가 개최되었습니다. 벨기에에서는 브라질 티베트 사무소와 안트베르펜의 최릭 진경 자명 로셀 티베트 주말 학교가 승하의 생애를 주제로 사진 전시회를 열렸으며, 브라질 티베트 사무소와 파르투누 자치단체 파르스투누 시청에서 평화를 위한 삶, 달라이라마 승하 지혜와 자비의 90년 전시회를 3월 10일까지 공동 개최하였습니다. 라타크에서는 소남링 교통조직위원회가 니오마이 장탕 BHC 정부 병원에서 의료진 감사 행사를 주최하였으며, 티베트 박물관과 고아 박물관, 무한한 파문, 자비의 90년 전시회를 공동 개최하였습니다. 다람살라에서는 다람살라 티베트 종착지 사무소가 티베트 음력 15일을 맞아 가갈사라 소농장 인근 소들에게 고영양 사료를 제공하는 자비 실천 행사를 주최하였습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.